చూడండి మొత్తం అడవి. సో అడవి మధ్యలో అండ్ పెద్ద వాటర్ ఫాల్ అనమాట. చాలా గట్టిగా వాటర్ అయితే ఫ్లోడ్ అవుతుంది. సో ఇలాంటి అడ్వెంచర్ ఏ యూట్యూబర్ కూడా చేసి ఉన్నాడు. స్లిప్ అయిన ఇంకంతే బుర్ర కూడా ఎత్తాడు రాయి మీద. ఇక అమ్మ జారుతుండిందిరా నాకు. మరి ఎక్కడి నుంచి జారుతుందో చూసి తీసుకెళ్ళరా, పడిపోగలను నేను. ఇక్కడ నుంచి కూడా వ్యూ అయితే అస్తం కనిపిస్తుంది మనకు. అమ్మ ఫ్రెండ్స్, ఇది మొదటి వాటర్ ఫాల్ అనమాట. మొత్తం 5 స్టెప్పులు వాటర్ ఫాల్ అయితే ఉన్నాయి. సో మేము మొత్తం అయితే కింద నుంచి పై వరకు వెళ్ళి అండ్ వీడియో షూట్ చేసాం. అండ్ ప్లీజ్ ఎండ్ వరకు అయితే చూడండి, మిమ్మల్ని తప్పకుండా ఆశ్చర్యపరుస్తుంది అనమాట ఈ వాటర్ ఫాల్ అయితే. మేమైతే క్రేజీగా ఫీల్ అయ్యాం. అడ్వెంచర్ వేరే లెవెల్ ఉంటుంది అనమాట. సో ప్లీజ్ ఎండ్ వరకు చూడండి అండ్ నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. హలో ఫ్రెండ్స్, మేమైతే చిట్టంపాడు అనే విలేజ్లో ఉన్నాము. సో మేము ఇక్కడ ఎందుకు ఉన్నాము అని అంటే, ఇక్కడైతే ఒక వాటర్ ఫాల్ అయితే ఉందని చెప్పారనమాట. సో ఈ వాటర్ ఫాల్ ఎవరికి తెలీదు. సో అండ్ కొత్తగా వెలుగులోకి వచ్చినటువంటి వాటర్ ఫాల్ అనమాట ఇది. సో అందుకని చెప్పేసి మేము కూడా అండ్ బయలుదేరి ఒకసారి వాటర్ ఫాల్ వ్యూని చూద్దామని చెప్పేసి నేను, నాతో వెంకీ అండ్ కో యూట్యూబర్ అని చెప్పొచ్చు వంశీ. సో అతను అయితే వచ్చామన్నమాట. సో మెయిన్గా మేము చిట్టంపాడులో ఉన్నాము. ఇది అండ్ బొర్ర నుంచి సుమారుగా ఇక్కడికి ఎన్ని కిలోమీటర్ ఉంటుంది? ఒక త్రీ ఉండొచ్చు. త్రీ కిలోమీటర్స్ ఉంటుంది అనమాట. సో ఇక్కడ నుంచి దగ్గరే. మనం ఎదురు కనిపిస్తున్నాయి చూడండి కొండలు. సో అటు వెళ్ళాలంట, మనకు వే అయితే అటు చూపించారు దారి అయితే. సో మనమైతే బయలుదేరదాం. ఫ్రెండ్స్, ఈ పొలాలు అయితే చూడండి పచ్చగా సూపర్గా ఉంది కదా. సో కొండల మీదుగా ఈ పొలాలు వేసారు, చాలా బాగుంది. ఇప్పుడే మనకు అండ్ వరి అయితే సో రెడీ అవుతుంది మనకు. ఇక్కడ నుంచి మనము పొలాల గట్ల మీదుగా సో వెళ్ళాల్సి ఉంటుంది. ఈరోజు క్లైమేట్ బాగుంది, కానీ పైన అయితే సో ఎలాంటి మబ్బులు అయితే లేవు, మొత్తం క్లియర్గా ఉంది. మేము మార్నింగ్ వచ్చినప్పుడు ఏమనుకున్నామంటే ఈరోజు వర్షం వస్తుందేమో అండ్ అక్కడ ఉన్న అందాలు మేము క్లియర్గా చూపించలేమేమో అనుకున్నాం. బట్ బాగుంది, క్లైమేట్ అయితే బాగుంది. సో వ్యూ ఎలా ఉందో ఒకసారి కింద కామెంట్ చేయండి. వావ్, జాగ్రత్త. ఇక్కడ నుంచి మనకు అడవి స్టార్ట్ అవుతుంది ఫ్రెండ్స్. చూడండి, ఈ వాటర్ అయితే పొలాలకి తీసుకెళ్ళారు. సో వాటర్ ఎలా అయితే ఉందో మనకు అలాగే దారి అయితే ఉందన్నమాట. చూడండి, ఇది అరటి చెట్టు అనమాట. సో ఇది అడవిలో నాటినటువంటి అరటి చెట్టు, పక్కనైతే పొలాలు అండ్ వాటర్కి అయితే కొదవలేదు అనుకుంటా. సో ఇంత పెద్ద కొండ మీదనే అండ్ పొలాలు అయితే వేసుకున్నారంటే గ్రేట్ అని చెప్పొచ్చు. హీట్ సౌండ్ వస్తుంది. మర్చిపోయాను. మనకు లెఫ్ట్ సైడ్ చూసుకోండి, మొత్తం కొండలు అయితే ఉన్నాయి. సో ఇటువైపు ఏ విలేజ్లు ఉన్నాయి మాకైతే తెలియదు అనమాట. సో ఇది అనంతగిరి మండలం అనమాట. అరకు నుంచి సుమారుగా 30 కిలోమీటర్ ఉంటుంది. సో మనం అక్కడ వచ్చిన తర్వాత 3 కిలోమీటర్స్ చిట్టంపాడు రావాలి. అక్కడి నుంచి మనకి ఇలా దారి అయితే ఉంటుంది ఆ వాటర్ ఫాల్కి వెళ్ళడానికి. మనం కొంచెం ట్రెక్కింగ్ చేసుకుంటూ వెళ్ళాల్సి ఉంటుంది, నో ప్రాబ్లం. పెద్ద ఘాట్లను అయితే ఎక్కాల్సిన అవసరం లేదు. గచ్చు నుంచి వాటర్ అయితే అలా వెళ్తుంది, మనం అయితే అలా గచ్చు నుంచి వాటర్ ఎలా అయితే వెళ్తుందో సో మనం కూడా అట్లానే నడుచుకుంటూ వెళ్ళాల్సి ఉంటుంది. వాటర్ ఫాల్ ఎంత దూరం ఉన్నాయి ఇక్కడ నుంచి? ఇక్కడ దగ్గరేనా? ఊరేనా మీది? ఓకే, థ్యాంక్ యూ. సో మాకైతే అక్కడ పైన చాలా దూరంలో అండ్ హైట్ నుంచి వాటర్ పడుతున్నట్టుగా అనిపిస్తుంది.
మేబీ మీకు కెమెరాలో కనిపించిపోవచ్చు చూడండి అక్కడ. సో అదే అనుకుంటా నాకు తెలిసి. మనమైతే ఇప్పుడు అక్కడ వెళ్ళాల్సి ఉంటుంది. ఫ్రెండ్స్, మేమైతే ఫైనలీ చిట్టంపాడు వాటర్ ఫాల్కి అయితే చేరుకున్నాం అనమాట. సో మీకు కనిపిస్తుంది చూడండి ఎదురుగా. సో అదే అయితే వాటర్ ఫాల్. ఇది చాలా హైట్ నుంచి మీద నుంచి వాటర్ ఫ్లోడ్ అయితే అవుతుంది. నేను చాలా లాంగ్లో ఉన్నాను. సో మనమైతే ఇప్పుడు దగ్గర వెళ్ళి అండ్ వాటర్ ఫాల్ వ్యూని అయితే ఒకసారి చూపిద్దాం. చూడండి మొత్తం అడవి. సో అడవి మధ్యలో అండ్ పెద్ద వాటర్ ఫాల్ అనమాట. చాలా గట్టిగా వాటర్ అయితే ఫ్లోడ్ అవుతుంది. సో మీకైతే కనిపిస్తుంది కదా. సో ఇక్కడ నుంచి పైన ఫుల్గా అండ్ వాటర్ వ్యూ అనమాట. సో ఆసంగా ఉంది ఇక్కడ నుంచి అయితే. మనం ఒకసారి దగ్గర వెళ్ళి చూద్దాం ఈ వ్యూ ఎలా ఉందో. చేస్తున్నారా? మెయిన్ వాటర్ ఫాల్ ఇదేనా? మాది చిట్టంపాడు విలేజ్, టోకూరు పంచాయతీ, అనంతగిరి మండలం అన్య. మాకు ఇక్కడ చాలా అందం గల వాటర్ ఫాల్ ఉందన్య. బాగా చాలా సూపర్గా ఉంటుంది వాటర్ ఫాల్ మాత్రం. అండ్ దారి అయితే చేస్తున్నారు చూడండి, చాలా కష్టపడుతున్నారు పాపం. దారి అయితే చేస్తున్నారు. ఇది చాలా దగ్గర చిట్టంపాడు విలేజ్కి ఈ వాటర్ ఫాల్కి చాలా దగ్గర. సుమారుగా 2 కిలోమీటర్ కూడా ఉండదు అనమాట. 2 కిలోమీటర్ కూడా ఉండదు, 1 కిలోమీటర్ ఉండొచ్చు. చాలా బాగుంది. అవుట్ సైడ్ అక్కడ నుంచి వ్యూ చూసాం. మేమైతే దగ్గర వెళ్ళలేదు. ఇక్కడే చిట్టంపాడు అనమాట. సో ఇది డెవలప్ చేయడానికి అని చెప్పేసి వాళ్ళైతే ఇక్కడ రోడ్ అయితే చేస్తున్నారు. ఇది చాలా దట్టమైన అడవి. సో అడవి మొత్తం వాళ్ళైతే అండ్ మొత్తం నరికేసి అండ్ దారిలా చేసుకున్నారు. చూడండి, మీరు చూస్తే తెలుస్తుంది ఇది ఎంత పెద్ద అడవో. సో మొత్తానికి చాలా కష్టపడుతున్నారు. అండ్ వాళ్ళ గ్రామం అండ్ పేరు వస్తుందని చెప్పేసి. సో వాటర్ ఫాల్ అయితే పక్కన ఉంది కాబట్టి చాలామంది విజిటర్స్ వస్తారు. అండ్ ఆ చిట్టంపాడు అండ్ పక్కన వాటర్ ఫాల్ అంటే అండ్ వాళ్ళకి కూడా మంచి పేరు వస్తుంది ఊళ్ళో అండ్ అందరికీ తెలుస్తుంది అని చెప్పేసి రోడ్లా చేసి ఈ వాటర్ ఫాల్ డెవలప్ చేద్దామని అయితే చూస్తున్నారనమాట. రోడ్లా చేసి మొత్తానికి ఇది మొత్తం అడవి. ఇది ఎవరికి తెలియదు అనమాట. కొత్తగా ఈ వాటర్ ఫాల్ వెలుగులోకి వస్తుంది. సో ఇప్పుడిప్పుడే అందరికీ అయితే తెలుస్తుంది. దాన్ని బట్టి వాళ్ళు ఎంతో ఇంట్రెస్ట్ చూపించి వాళ్ళైతే ఒక చిన్న దారిలో ఏర్పాటు చేసుకుంటున్నారనమాట. ఓకే, మనమైతే ఇప్పుడు వాటర్ ఫాల్ దగ్గరలో ఉన్నాము. వావ్, ఫ్రెండ్స్ వాటర్ ఫాల్ వ్యూ అయితే చాలా బాగుంది చూడండి. మనం ఇప్పుడే ఎంట్రీ ఇచ్చాము వాటర్ ఫాల్కి. వాసం సూపర్, అసలు వేరే లెవెల్ అనమాట. వాటర్ అయితే తోడవుతుంది. అవుట్ సైడ్ వ్యూ చూడొచ్చు, చాలా బాగుంది అవుట్ సైడ్ వ్యూ అయితే. అండ్ వాటర్ అయితే చాలా గట్టిగా ఫ్లోడ్ అవుతుంది అనమాట. పైన వెళ్ళొచ్చా? అలాగే వెళ్ళాలి కదా. సరే, వాటర్ ఫాల్ అయితే ఎక్సలెంట్ ఉంది. కాకపోతే కొంచెం రిస్కీ అండ్ డేంజర్గా ఉంటుంది అనమాట. మనము కొంచెం కేర్ఫుల్గా వెళ్ళినా అంతే, ఇక్కడ స్లిప్ అయిపోతాం చూడండి.
వావ్ ఫ్రెండ్స్, వాటర్ ఫాల్ వ్యూ అయితే ఆసమ్ సూపర్గా ఉంది. వాటర్ ఫాల్ అయితే ఇక్కడ స్నానం చేయడానికి అయితే అస్సలు అవ్వదు. స్నానం చేయడానికి కొంచెం చూస్తేనే తెలుస్తుంది, కొంచెం రిస్కీ ఏరియా లాంటిది. పొరపాటున ఇటు స్లిప్ అయితే ఇంకా వెళ్ళిపోయినట్టు కిందకి డైరెక్ట్గా, చాలా డేంజరస్ అనమాట. సరే, నా వెనకాల వ్యూని అయితే చూడండి, ఆసమ్. ఏది బోండం గడైతే వెళ్ళిపోయాడు. ఫ్రెండ్స్ చూడండి, మేమైతే కిందకి వెళ్తున్నాము. సో కిందకి వెళ్ళి 2 స్టెప్పులు కనిపిస్తుంది చూడండి, అది కలిపి అండ్ చూపించబోతున్నాం. ఓయ్ జాగ్రత్త, వెంకి పడిపోయాడు చూడండి. ఇక్కడ వాటర్ ఫాల్ అయితే చాలా బాగుంది, కానీ కొంచెం డేంజర్ ఫ్రెండ్స్. మీరు ఇక్కడ వచ్చినట్లయితే కొంచెం కేర్ఫుల్గా అండ్ తిరగాల్సి ఉంటుంది అన్నమాట, లేకపోతే చాలా గట్టిగా పడిపోతాం. ఇక్కడ అస్సలు బాగాలేదు చూడండి. కొంచెం కేర్ఫుల్గా వెళ్ళినా ఇంకంతే మన పని. వాటర్ ఫాల్ గురించి అయితే చెప్పిన అసలు చాలా బాగుంది, బట్ కొంచెం డేంజర్గా ఉంటుంది. మనం తిరగలేము అటు ఇటు, కొంచెం కేర్ఫుల్గా తిరగాల్సి ఉంటుంది. కొంచెం డ్రింకర్స్ వచ్చి ఈ ఏరియా తిరుగుదాం అనుకుంటే మాత్రం చాలా అంటే చాలా ప్రమాదం. ఎందుకంటే అది సేఫ్ కాదు. పొరపాటున జారి పడిన అంతే. చూడండి, ఇలా పెద్ద పెద్ద రాయులతో అయితే ఉందన్నమాట ఈ వాటర్ ఫాల్. చాలా పెద్ద పెద్ద రాయలు ఉన్నాయి. వెంకీ రా. ఫ్రెండ్స్ చూడొచ్చు, ఇది ఫస్ట్ స్టెప్ అని చెప్పొచ్చు. మనం వచ్చి రాగానే అండ్ అక్కడికే సెంటర్కే మనం మూవ్ అవుతాం అనమాట. సో మనం కిందకి రావాల్సి ఉంటుంది. అండ్ ఇక్కడ వచ్చిన తర్వాత అండ్ పైన కనిపిస్తుంది చూడండి, అక్కడ ఒక స్టెప్ ఉంది అండ్ దాని మీద ఇంకో స్టెప్ ఉంది. మొత్తం 3 స్టెప్పులు ఉన్నాయంట. బట్ పైకి అయితే వెళ్ళలేమంటున్నారు. చూడండి, అల్ల మీద ఒకరు కనిపిస్తున్నారు మనకు. అక్కడ ఒక అతను ఉన్నాడు చూడండి, అక్కడ చాలా దూరం కొండ మీద ఒక అతను కనిపిస్తున్నాడు. మనం అక్కడ వరకు వెళ్ళొచ్చు ఈ వాటర్ ఫాల్ చూడాలంటే. చూడండి, సో అక్కడ దాకా వెళ్ళాలన్నమాట. సో వాటర్ ఫాల్ మాత్రం దారుణం, ఆసమ్ అని చెప్పొచ్చు. చాలా బాగుంది. చాలా దట్టమైన అడవి మధ్యలో ఈ వాటర్ ఫాల్ అయితే ఉంది. సో నా వెనకాల చూడండి, అసలు వేరే లెవెల్. మొత్తం చాపరాయిలతో అవుతుంది. మనకు కొంచెం రిస్కీ కానీ అండ్ ఇక్కడ వచ్చిన తర్వాత అండ్ మన ఎక్స్పెక్టేషన్కి తగ్గట్టుగా ఉంటుంది వ్యూ అయితే. అండ్ మనం ఇక్కడ ఫోటోలు క్యాప్చర్ చేసుకోవాలంటే మాత్రం సూపర్ ఆసమ్గా వస్తాయి ఫోటోలు మాత్రం. సో నా బ్యాక్గ్రౌండ్ వ్యూ ఒకసారి చూసి అండ్ మీరు కామెంట్ అయితే చేయండి. ఫ్రెండ్స్ అక్కడ చూడండి, కోతులు అయితే ఉన్నాయి. కోతులు కనిపిస్తున్నాయి చూడండి అక్కడ. ఈ అడవి మొత్తం కోతులే అనమాట, చాలా ఎక్కువ ఉన్నాయి చూడండి. ఎలా ఎక్కేవరా? బాబోయ్, జాగ్రత్త అటు వెళ్ళకు. ఫ్రెండ్స్ మనం ఇంకా పైన వెళ్దాం అనమాట. ఒకసారి పైన వెళ్ళి అవుట్ సైడ్ వ్యూ మొత్తం ఒకసారి చూద్దాం మనం.
ఫ్రెండ్స్ కింద 2 స్టెప్పులు ఉన్న వాటర్ ఫాల్ నుంచి అండ్ బండరాల మీదుగా మేము ఎక్కుంటూ పైకి వచ్చాము. ఇక్కడ వస్తే సో మనకి ఇక్కడ 3వ స్టెప్ వాటర్ ఫాల్ అయితే కనిపిస్తుంది. సో ఇది వేరే లెవెల్ అనమాట. సో మనం ఇలా స్ట్రైట్గా కొండ మీద నుంచి ఇలా ఎక్కుంటూ వెళ్తే సో మనకు అండ్ 4వ స్టెప్ అలాగే 5వ స్టెప్ వాటర్ ఫాల్ అయితే కనిపిస్తుంది. మనకు 4వ స్టెప్ అయితే వేరే లెవెల్. సో ఇంతవరకు నేను ఎక్కడ చూడలేదు అంత హైట్లో పడుతున్నటువంటి వాటర్ ఫాల్ అయితే. సో మేమైతే ఎంతో సాహసం చేసి అండ్ ఇక్కడ వాటర్ ఫాల్స్ అన్నీ మేమైతే షూట్ చేయడం అయితే జరిగింది. సో నాకు అది మొత్తం అండ్ 50 నిమిషాల వీడియో అయితే వచ్చింది. సో అందుకని చెప్పేసి నేనైతే 2 పార్ట్లుగా వీడియో అయితే రిలీజ్ చేస్తున్నాను. అండ్ నెక్స్ట్ పార్ట్లో నేను మొత్తం చూపిస్తాను. ప్లీజ్ ఎండ్ వరకు చూడండి. సో నెక్స్ట్ పార్ట్లో కూడా. అండ్ థ్యాంక్ యూ ఫ్రెండ్స్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.